Hey friends, welcome to my channel Shrav's Beauty and Home. ఫ్రెండ్స్ ఈ రోజు నేను మీతో షేర్ చేస్తున్నానండి కోల్డ్ కఫ్ అనేది తగ్గిపోవడానికి మీకు అప్పటికప్పుడే ఉపశమనం కలగడానికి ఈ రోజు నేను మీకు ఒక మంచి కషాయం అనేది షేర్ చేస్తున్నానండి. ఫ్రెండ్స్ ఈ కషాయం అయితే మీరు ఒక 7 సంవత్సరాల పిల్లల దగ్గర నుంచి 80 సంవత్సరాల ముసలి వాళ్ళ వరకు తీసుకోవచ్చండి. చాలా బాగా యూజ్ అవుతుందన్నమాట. మీకు చాలా బెటర్ రిజల్ట్ ఉంటుంది. మీకు ఈ జలుబు దగ్గు అనేది అప్పటికప్పుడు ఉపశమనం కలగడానికి చాలా బాగా యూజ్ అవుతుంది. సో ఇంక లేట్ చేయకుండా ఈ కషాయం అనేది ఎలా రెడీ చేయాలో చూడండి. ఫ్రెండ్స్ ఈ కషాయం తయారు చేసుకోవడానికి ముందుగా మీరు గ్యాస్ మీద ఒక వెడల్పాటి గిన్నె తీసుకోండి. ఈ గిన్నె తీసుకున్న తర్వాత దీంట్లో ఒక గ్లాస్ వాటర్ వేసుకొని గ్యాస్ ముట్టించేసుకొని దీన్ని బాగా మరగనివ్వండి. ఈ వాటర్ అన్ని కూడా బాగా మరిగించుకోవాలండి మీరు. సో ఈ వాటర్ బాగా వేడెక్కిన తర్వాత దీంట్లో మొదటిగా వచ్చేసి ఇది మిరియాల పొడి అండి. మిరియాలు అనేవి నేను తీసుకొచ్చేసుకొని పొడి చేసుకొని పెట్టుకున్నాను. సో మీరు కూడా ఈ విధంగా ఒక డబ్బాలో పొడి చేసుకొని పెట్టుకోండి. ఇది వచ్చేసి ఒక హాఫ్ టేబుల్ స్పూన్ యాడ్ చేసుకోండి. ఒక గ్లాస్ వాటర్ తీసుకుంటే ఒక హాఫ్ టేబుల్ స్పూన్ మిరియాల పొడి అనేది యాడ్ చేసుకోండి. మిరియాలు అనేవి దేనికి యూజ్ అవుతాయంటే ముఖ్యంగా జలుబు దగ్గు నుంచి ఉపశమనం కలిగించడానికి మిరియాల పొడి యూజ్ అవుతుంది. తర్వాత వచ్చేసి ఇది మెయిన్ ఇంగ్రీడియంట్ అంటే ఇది ఏంటంటే సొంటి పొడి అండి. సొంటి అనేది మనకి బయట మార్కెట్లో దొరుకుతుంది. తెచ్చుకొని మీరు పొడి చేసుకొని పెట్టుకోండి. సో ఇది వచ్చేసి కూడా ఒక హాఫ్ టేబుల్ స్పూన్ యాడ్ చేసుకోండి. ఇవి రెండు కూడా బాగా మిక్స్ చేసుకోండి. ఫ్రెండ్స్ ఈ రెండు కూడా దేనికి మనకి బాగా యూజ్ అయ్యేది ఏంటంటే ఈ రెండు అనేది కొంచెం ఘాటుగా ఉంటాయండి. సొంటి పొడైనా మిరియాల పొడైనా బాగా ఘాటుగా ఉంటాయి. జలుబు అనేది చాలా తొందరగా తగ్గిపోతుంది. తర్వాత థర్డ్ ఇంగ్రీడియంట్ వచ్చేసి ఏంటంటే తులసి ఆకులు. ఒక 10 తులసి ఆకులు నీట్‌గా కడుక్కొని మీరు దాంట్లో వేసేసుకొని బాగా మరగనివ్వండి. బాగా మరగాలండి. లైట్‌గా మరిగితే సరిపోదనమాట. బాగా మరగనివ్వండి మీరు. ఫ్రెండ్స్ ఈ విధంగా బాగా మరిగించుకోండి. మొత్తం కూడా బాగా ఉడికిపోవాలండి మీరు. ఎంతసేపు అంటే ఒక 15 మినిట్స్ వరకు బాగా ఉడికించుకుంటే సరిపోతుందండి. ఫ్రెండ్స్ ఇక్కడ చూసారు కదండీ మీరు. మీరు బాగా ఉడికించుకుంటే మీకు ఈ విధంగా ఈ కలర్‌లోకి వస్తాయండి. ఈ వాటర్ మొత్తం కూడా మనకి ఈ కలర్‌లో వస్తే ఇంకా మీరు గ్యాస్ కట్టేసుకోవచ్చు. దీన్ని మీరు కాసేపు పక్కన పెట్టేసుకోండి. ఎందుకంటే మనకి చల్లారవ్వాలి కదండీ! సో, చల్లారనిచ్చేంత వరకు కాసేపు పక్కన పెట్టేసుకోండి. ఇప్పుడు ఒక గ్లాస్ తీసేసుకొని ఈ విధంగా వడకట్టేది తీసుకొని వడకట్టుకోండి. సో, ఇలా వడకట్టుకోవడం వల్ల ఏంటంటే మనకవేమీ నోటికి తగలకుండా ఉంటాయన్నమాట నోట్లో నాలుకకి. సో, మొత్తం వేరు చేసేసుకోండి ఈ విధంగా. సో, ఇంతే అండి. చాలా ఈజీగా రెడీ చేసేసుకోవచ్చనమాట. ఈ కషాయాన్ని మీరు ఇలా మొత్తం మీరు తీసేసుకోండి గ్లాస్‌లోకి. ఫ్రెండ్స్ ఈ విధంగా మీరు ఒక గ్లాస్‌లోకి తీసుకున్న తర్వాత దీంట్లో మీరొచ్చేసి హనీ యాడ్ చేసుకోండి. లాస్ట్‌గా వచ్చేసి మీరు హనీ యాడ్ చేసుకోండి. హనీ ఒక 1 టేబుల్ స్పూన్ యాడ్ చేసుకోండి. అంతే అండి. ఇప్పుడు ఈ కషాయం అనేది రెడీ అయిపోయింది. మీరు ఈ కషాయం అనేది రోజుకి 3 సార్లు తీసుకుంటే మీకు ఒక్క రోజులోనే జలుబు, దగ్గు అనేది తగ్గిపోతుందండి. తరువాత మీకు బాగా వెంటనే ఉపశమనం అనేది కలుగుతుందనమాట. ఇది తాగిన వెంటనే మీరు. ఫ్రెండ్స్ మీరు తప్పకుండా ట్రై చేయండి. ట్రై చేసి నాకు కామెంట్ సెక్షన్‌లో షేర్ చేయండి ఫ్రెండ్స్. ఫ్రెండ్స్ ఈరోజు వీడియో అయితే ఇంతే అండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.